বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, আজকে আমরা হাসান কবুতর ফার্মর পক্ষ থাকি আইছি। আপনারারে দেখাইমু খুব হাসান কবুতর ফার্মর কবুতরগুলা কতটুকু সুস্থ আছে এবং কবুতরর এই মুহূর্তে খানা দেওয়া অইবো, দেখতা পারবা কিলা খানা খায়, আপনারা এনজয় করবা। এখানো প্রায় আমরার 215টা কবুতর আছে, 215টা কবুতর আমরা এই মুহূর্তে খানা দিমু। খানা দিলে দেখবা কত সুন্দর তারা খানা খায়, আর খানাটারে এনজয় করবা আপনারা। আর আপনারা যে দেখতা পাররা আমরার এখানো খোপ আছে, যেগুলা কবুতরে এন্ডা পাড়ার লাগি। আসলে দেখতে খুব সুন্দর লাগে খোপগুলা, আমরা খুব স্টাইলিশ করিয়া বানাইছি এগুলারে। আর খোপর সাইজ দেওয়া অইছে এগুলা, যেগুলা দেখরা যে দরজা সিস্টেম, এগুলার সাইজ দেওয়া অইছে 18 বাই 18, মানে 18 18 দেওয়া অইছে, আর 12 দেওয়া অইছে খাড়া, আর 18 18 দেওয়া অইছে লাম্বা এবং সাইডে দি। এগুলা খুব বড় বড় খোপ অইছে, আলহামদুলিল্লাহ, খুব বড় বড় খোপ দিছি আমি, ইচ্ছা করিও দিছি একটু বড় বড় বানাইয়া, কারণ জাগা যেগুলা এনাফ আছে এর লাগি আর কি। আর যে খোপটা খোলা দেখরা, এটা দিছি আমরা 14 বাই 14, 14 বাই 14 এটা দিছি, আর এর ভিতরে দিছি আমরা 18 বাই 18। এর লগে আমরা পিঞ্জিরা আছে আরো। ইনশাল্লাহ যে সময় আমরা সকলতে এন্ডা পাড়া শুরু করব, তখন আমরা আরো খোপ বানানোর চেষ্টা করবো। এখানো উপরে দিয়া আস্তা সম্পূর্ণ লাঙ্গার দিতা পারমু খোপ দিয়া, সাইডে দিতা পারমু খোপ দিয়া, লেফট সাইড আসলে পুরা খালি রইছে, পুরা খালি রইছে, এই সাইডে আমরা খোপ আরো দিতা পারমু। তো আপনারা জানাইতাছেন আসলে আমরা নয়া শুরু করছি, যে কারণে আমরা কবুতরে এখনো এন্ডা পাড়া শুরু করছে না। আমরা আজকে 18 দিন অইছে আমরা কবুতরগুলা আনছি, আসলে সব রানিং কবুতর আনছি কিনে আমরা, কিন্তু মেইন সমস্যা অইছে যে রানিং কবুতরগুলা যখন এক জাগা তনে আর জাগাত আয়, তখন তারা কনফিউজ অই যায়, তারা আর এন্ডা পাড়াটা বন্ধ করি দেয় এক জাগা তনে আর জাগাত আইয়া। তখন কয়েকদিন তারার লাগে ঘর চিনতে, তারার খোপ তারা দখল করতে, এরপরে তারা ঘরও চিনতে অইবো, মানুষও চিনতে অইবো, এখানো কই আইয়া পড়ছে, আগে কিবা পিঞ্জিরাত আছিল, এখন অত বড় ঘর পাইছে, মানে ডিফারেন্ট অই গেছে একটু এখন। এর লাগি তারা একটু মানে চেঞ্জিং করা, মানে ডিফারেন্ট লাগে তারার গেছে আর কি। তো আসলে আমরাও আশা করছি ইনশাল্লাহ আরো কয়েকদিনের ভিতরে ইনশাল্লাহ ঠিক অই যাইবো সবটা। যখন 18 দিন গেছে ইনশাল্লাহ মাস দেড় মাসের ভিতরে সব কবুতরে ডিম পাড়া স্টার্ট করতে আশা করছি ইনশাল্লাহ। তো দোয়া করবা আপনারা। আর কবুতরগুলা দেখরা তো কবুতরগুলা, এখানো বেশিরভাগও আমরা গিরিবাজ কবুতর, দেশি কবুতর। এটা হাই ফ্লাইং কবুতরও আছে, এখানোর মাঝে অনেক হাই ফ্লাইং কবুতর আছে। এখানোর মাঝে চিলা আছে, কালদম আছে। আপনারা দেখতা পাররা সুমন মিয়া খানা লই আইছইন। তো আমরা 215টা কবুতরে আমরা যে খানা দেই, এখানো 2.5 কেজি খানা দেই। 2.5 কেজি খানা দেই আমরা এখানোর মাঝে। তো দেখো কথা যে খানা দিরা, সব কবুতর নামিয়া আইয়া খাইবো খানা। আস্তে আস্তে সব কবুতর নামিয়া আইবো। আপনারা দেখউক্কা, এনজয় করউক্কা, দেখউক্কা কত সুন্দর খাইরো। আমার কাছে লাগে এখনো উপরে রইছে কবুতর অকল। আর উপরে রইছে নি কবুতর? উপরে আর রইছে নি? রইছে। দেখাও একটু। ডাক দাও, ডাক দাও। আয়, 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 আয়। আয়, আয়। পানি টানি দেও, দিয়া ডাক দাও। উপরে আসলে চাইরটা কবুতর রইছে, এগুলারে আমরা একটু ডাকিয়া আনার চেষ্টা করলাম, তারা আইরো না। তো যদি না খায় তাহলে ঠকা যাইব কি, বাদে আরবার খানি পাইতো নায়, না খাইলে উপাস থাকি যাইব এগুলা। তো এখন এগুলা লাগি কিতা করতে, একটু চেষ্টা করো ডাকিয়া গুজারে আনার। এগুর টয়লেট ওকে আছে নি? এগুর টয়লেট ঠিক আছে নি? বুঝছি না ভাই। এটা টয়লেট ঠিক আছে নি? না, এটা টয়লেট এখন ঠিক হইছে না। ঠিক আছে, কিতা কোনো মেডিসিন দিছো নি? এটারে কিতা কইলাম, স্যালাইন কইলাম, আপনি কইছিলা খালি স্যালাইন কইবার লাগি। স্যালাইন দিলে আজকেও স্যালাইন খাবাও। আজকে আমি কইলাম স্যালাইন খাওয়াইতাম আর ওই কিতা অ্যান্টিবায়োটিকটা করে দিতাম, এটা দাও। এটা টয়লেট আমি দেখতাম আগে, টয়লেট দেখিয়া বাদে অ্যান্টিবায়োটিক করবো না, আগে টয়লেট চেক করে দিব না। হয়, হয়, হয়। বেশি গ্রিন রইলে অ্যান্টিবায়োটিক আজকে মাস্ট বি ধরাও লাগবে, এটা আমি পাইলাম না। কোনটা? ও হালাটা। আজকে মাস্ট এটা ধরা লাগবে, 2 দিন খার না আজকে। তে তুমি ওখান তো খানি শেষ হইলে তুমি অন্য কিতা আনো, আইনা ও চৌকান দি উঠো, উঠে ধরার চেষ্টা করো। নেটরে নানি, নেট যে নেটরে তুরা কাটিয়া, ওগুর ওখানো লাগাও, খানির ওখানো। খানি। খানির ওখানো বাইন্দা তোরা একটু নেট তুরা কাটিয়া। সামান সাইডে তুরা, ও খালি খানি যতখান আছে, অতখানো বাইন্দা তোরা একটু। তখন আমি পুরান খালিগুলা, ওই খানিগুলা এক জায়গা করি লাগাম। পুরান খানি কিতা? কিংরে, কিতা নিতে লাইছো রে খানি? না, এরার পুরান খানি এখন এক জায়গা করমু, কইরা এরার আইনা দিমু। না, না, ও কিতা রে? মাল্টেজরা বিউটি? না, এরার খানি দিছি না, এরার তো আগের খানিটা রইয়া গেছে, এই খানিটা আমি আলাইলাই। বেশি রইছে নি? বেশি রইছে, জারি চালাইলিমু, জারি। তো জারিয়া বালা টিকে রোদে শুকাইয়া বাদে নেক্সট টাইম খাবাইও। জি, জি। আপনারা দেখরা কিলা কবুতরগুলা খানা খাইরো, ও দেখো এক দুইটা এখানে উঠিয়া মাইর করিয়া উপরে দি গিয়া চাইরো খানা খাইতো। এই সর্বনাশ, কি মাইর লাগাইছে তারা। মানে কালা একটা কি জাত মাইর করিয়া খানি খাইরো। এই দেখো। কালকে সকাল তনে মাসিক কোর্স শুরু অইবো, বুঝছো নি? কালকে সকাল তনে। বুঝছি না ভাই, কিতা কইছেন? কালকে সকাল তনে মাসিক কোর্স শুরু অইবো, মাসিক। জি। কালকে তো কিতা পানির সাথে হেমি কবিএস দিতাম না নি? তুমি কতদিন হেমি কবিএস খাওয়াইতায়? হেমি কবিএস তো খাওয়াইছি পানির সাথে 5 দিন। তে আর দিতায় কিতা? জি? আর কেনে দিতায়? ইটা শেষ না নি? ই মাস আর চলতো না ইটা। না, না। তুমি জানে মারি দিতায় নাকি খাওয়াইতে খাওয়াইতে? না, না, না। না, যেলা কইরা লাগে তোমার মাসও মাস চলবো না কিতা? কালকে ইসেল চলবো, ইসেল। জি? ইসেল চলবো কালকে, ইসেল। আমি আটা পানি লইয়া এতে পানি খাই। আমি তোমারে কইয়া দিমু নে কতখান দিতায় বাদে। ই কিতা কররায় তে? পানি হকল ফুটি ফালাই দিরায়। হ্যাঁ? তো আগে টাইট করি লাগাইয়া ইটা আনতে আসলে না। হ্যাঁ? লুঙ্গি ছাড়ো, বাদে হকলতা দেখা যাইবো। জি? লুঙ্গি ছাড়ো, আর তনে বাদে হকলতা দেখা যাইবো। না, লুঙ্গি কিনতে না, লুঙ্গি তো উসানিতে থাকে। আমার ইটা চার্জ না, এখন একবারও সমাধান না। আনছিলাম 70%, আইছে 20% তো। পাওয়ার ব্যাংক আনো। পাওয়ার ব্যাংক একটা আছে, সুয়েল ভাই যে পাওয়ার ব্যাংকটা আছে না, বড় যে একটা পাওয়ার ব্যাংক দিছলা, লাইট ওয়ালা। ইটারে এমন এক হাল করছইন, পরে চার্জার কানেক্ট দিলে কানেক্ট লয় না, এমনে দেখায় চার্জ আছে পাওয়ার ব্যাংক। পরে ইটারে টেস্টার দি গুতায় গেতায় টাইট করা লাগছে। আর তোমার কাছে পাওয়ার ব্যাংক কয়টা? আপনে যেটা লন্ডন থাকি দিছলা, এটাও ভালা আছে। সকলটিও তো লন্ডন থাকি দিছি, কোনটা তুমি লইছো নি? না, লাস্ট যেটা দিছলা আমারে। তো অগুন ইউজ করো। রেকর্ড চলের নি? রেকর্ড চলের। ও। তা আমি মাতলে, এখন কিতা, আমি মাতলে অইবো, না মাতলে অইবো নি রেকর্ডিং? তুমি মাতলে রেকর্ড অইবো, তোমার মাত রেকর্ড অইবো, অসুবিধা নাই। এখন আমি মাতলে আমার ওর ভিডিওটা আইবো নি, না আগে তো আইতো না। অয়, আইবো, আইবো। এখন বেশি তোমারে দেখাইবো। তাইলে ঠিক আছে। দর্শক অকলে তোমারে বেশি সাপোর্ট করছইন, বুঝছো নি? তোমারে বেশি ভালা পাইরা, এর লাগি তোমারে বেশি দেখাইবো একটু। ইন্না লিল্লাহ। তার মাল্টিজার কিং এর লাগি খাইন দিলাই। দেখি মাল্টিজার কিং রে দেখাও চাই দেখি। এই দেও খানি দেও, তার পানি ইটা পড়ি থাকছে কেনে? কিন্তু তুমি ঠিক করি তো না কেনে? আমি ঠিক করি রাখি, ইটা খানির সময়, ইটা আপনে যখন লাগাইলে, ইটা না, না, কিন্তু তুই এমনে তুই তাই না, তুমি লাগাইয়া তুই তুই, ফিট করি লাগাইয়া তুই তুই। ও দেখুন, একটা ফাড়া দিলে নি, তো উঠে আলগো, একটা ফাড়া দিলে আলগো। তাহলে তুমি স্টিলর ওগুন আনিবায় নে নেক্সট টাইম। আপনে দেখইন মাল ডেজার কিনরা, আমি তারার লাগি, তারার আগের খান ইটার থইয়া নতুন খান লই। আলহামদুলিল্লাহ, দেখা যায় মাল্টি বইছে উমর মাঝে, মনে হয় ডিম ফাড়তো হে, এখনো ফাড়ছে না। বিউটি, খুব সুন্দর বিউটি তাই। আসলে তার নাম যেমন তেমন কামও, দেখতেও খুব সুন্দর লাগে। বিউটিও এখনো ডিম বাচ্চা করছে না, কারণ হইছে গিয়া, আইছি আমরা এখানে নয়া, নয়া নাই, ডিমও ফাড়ের না। ইনশাল্লাহ আশা করলাম কি আরো মাস 15 দিনের ভিতরে সকলটিও ডিম বাচ্চা করা আরম্ভ করে দিব। সকলে দোয়া করবা আমরা কবুতরগুলার লাগি। এই মুহূর্তে আমরা লাইভ তনে বিদায় নিলাম। ইনশাল্লাহ দেখা হইব কালকে সকালে অন্য কোনো প্রোগ্রামর মাঝে ইনশাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর যারা দেখছইন, ভালা লাগছে, এনজয় করতে পারছইন, তারা একটা লাইক দিবা আর সাবস্ক্রাইব করতে ভুলবা না, কারণ নেক্সট ভিডিও আমরা কুইক পাইবা যদি সাবস্ক্রাইব করিয়া যদি অ্যালার্মর মাঝে একটা ক্লিক করইন। আর কমেন্টর মাঝে জানাইবা যে আমরা আর কিতা এটার মাঝে ভালা করতাম পারি, সুন্দর করতাম পারি, ইনশাল্লাহ আপনারা কমেন্টর মাঝে একটু জানাইয়া দিবা। জাজাকাল্লাহ, দেখা হইব ইনশাল্লাহ নেক্সট ভিডিও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।